वेलकम टू केजीबीवी ऑनलाइन क्लासेस समग्र शिक्षा आंध्र प्रदेश। माय नेम इज माधुरी, फिजिकल साइंस सीआरटी केजीबीवी विजयनगर। एटम्स एंड मॉलिक्यूल्स, नाइन्थ क्लास, चैप्टर 4। हाय चिल्ड्रन, हाउ आर यू? माय नेम इज माधुरी, वर्किंग एज ए पीएससीआरटी केजीबीवी विजयनगर। आई थिंक यू आर ऑल आर सेफ एट योर होम। सो चिल्ड्रन, नाउ कम टू द पॉइंट। Today we discuss the topic 9th class 4th chapter, atoms and molecules. In this chapter, after complete this chapter, you have learned the law of conservation of mass and law of constant proportion and Dalton's atomic theory and fourth one atoms and molecules and fifth one why do we make elements and sixth one symbol of elements and seventh one atomicity and valency and eighth one how to write chemical formula of compounds and ninth one molar mass, atomic mass and formal unit of mass and tenth one mole concept and molar concept. So children, today I was covered the only six topics, that were 1, 2, 3, 4, 5, 6. Okay, children, listen carefully. Children, already you have learned previous chapter. Is matter around us pure? In that chapter, you know the pure components obtained after separation are either elements or compounds. In this chapter, we can use this knowledge. Previous knowledge to extract some of the observations made in previous process, like the rusting of iron rod kept outside and burning of magnesium. So children, I am asking one question. Weight of iron rod increase or decrease in or rusting? Okay, question number one. మనకి ఐరన్ రాడ్ అనేది రస్ట్ పట్టేటప్పుడు దాని వెయిట్ అనేది ఇంక్రీజ్ అవుతుందా డిక్రీజ్ అవుతుందా? సపోజ్ ఐరన్ ఈస్ రియాక్షన్ విత్ ఆక్సిజన్, దెన్ ఫార్మ్స్ ఐరన్ ఆక్సైడ్ ఆర్ ఫెర్రిక్ ఆక్సైడ్. దిస్ ఈస్ ద నేమ్ ఆఫ్ ఐరన్ ఆక్సైడ్ ఆర్ ఫెర్రిక్ ఆక్సైడ్. దిస్ వన్ ఆల్సో product, you know this one also product, this one also reactants. After chemical combination, then form the product iron oxide. This is the rust. Manam inga thuppu padutundi antam kada, దాని పేరే ఐరన్ ఆక్సైడ్, దాన్నే మనం రస్ట్ అని అంటాం. ఐరన్ అనేది ఆక్సిజన్ తో రియాక్ట్ అయ్యి ఐరన్ ఆక్సైడ్ ఏర్పడేటప్పుడు వెయిట్ అనేది గెయిన్ అవుతుంది. ఎందుకు అంటే మనం ఇక్కడ ఐరన్ కాస్త ఆక్సిజన్ తో రియాక్షన్ జరిగేటప్పుడు ఆక్సిజన్ పర్సంటేజ్ అనేది మనం క్యాల్కులేట్ చేయం, కాబట్టి ఆటోమేటిక్ గా ఐరన్ ఆక్సైడ్ అనేది మనకి పర్సంటేజ్ ఎక్కువగా కనిపిస్తుంది. ఇదే యాక్టివిటీని మనం ఇన్ ల్యాబొరేటరీలో నిర్వహిస్తే ఖచ్చితంగా రియాక్టెంట్స్ పర్సంటేజ్ ఎంత ఉంటుందో, రియాక్టెంట్స్ మాస్ ఎంత అయితే ఉంటుందో, ఐరన్ ఆక్సైడ్ మాస్ కూడా సేమ్ యాజ్ గా ఉంటుంది. ఓకే, మాస్ ఆఫ్ రియాక్టెంట్స్ ఈక్వల్ టు మాస్ ఆఫ్ ప్రోడక్ట్స్. Reactants equal to mass of product. This is the law of conservation of mass. Law of conservation of mass ante deenne mass of reactants equal to mass of product ne law of conservation of mass ani antaru. Deenni manaku introduce chesina shastravedha ante Antoni von Leeuwenhoek. Who is Antoni von Leeuwenhoek? Children, see the picture. Rusting iron after rusting and before rusting.
अलागे आयरन रस्ट रस्टिंग तलापा केमिकल केमिकल फॉर्मूला चिल्ड्रन सी द मैग्नीशियम रिबन दी मन ऑक्सीजन समक्ष मंस्ते मैग्नीशियम ऑक्साइड अने वाइट पाउडर अनेपड़ती इत आल मैं 8th क्लास नेर्चुकुन्नाम अटे मैग्नीशियम ऑक्साइड ऑक्सीजन तो चर्य जरूर प्रोडक्ट्स रिएक्टेंट्स एंतैते मास उन्नादो प्रोडक्ट्स कूडा सेम मास पर्सेंटेज अनेदी वस्तुंदी दीनि मनकि लेवेजर अने साइंटिस्ट मन की एक्सपेरिमेंटल प्रूव चेयड़ने जरिए अंत मास आफ रिएक्टेंट्स ईक्वल टू मास आफ प्रोडक्ट चिल्ड्रन सीधा एंटीडीवन लेवाइजर ही वाज ए फादर आफ मॉडर्न केमिस्ट्री ईन लॉस आफ कंजर्वेशन आफ मास मन की प्रपोज चेसर अच्छे ईन 1743 अंड 1794 डेथ अंड बर्थ सो चिल्ड्रन लॉस ऑफ कंजर्वेशन मास पै इप्पुडु मनम ओक लैब एक्टिविटी चेद्दाम दानिकि कावाल्सिनटुवंटि मेटीरियल रिक्वायर्ड बेरियम क्लोराइड अंड सोडियम सल्फेट टू स्मॉल बेकर्स अंड वन स्पून वन रबर कप ओक गराटु नेक्स्ट वन టెస్ట్ ట్యూబ్ నేను ఇంకొక టెస్ట్ ట్యూబ్ని థ్రెడ్ కట్టి రెడీగా ఉంచాను దాన్ని చూడండి నెక్స్ట్ ఒక రిటార్డ్ స్టాండ్ తీసుకొని దానికి ఒక స్ప్రింగ్ బ్యాలెన్స్ని వేలాడదీసి ఉంచాను దానికి ఆల్రెడీ ఒక కొనికల్ ఫ్లాస్క్ని కూడా వేలాడదీసి ఉంచాను బాగా గమనించండి పిల్లలు అక్కడ మెజర్మెంట్ని కూడా అబ్జర్వ్ చేయండి ఇప్పుడు కొంచెం బేరియం క్లోరైడ్ ని ఒక బేకర్ లోకి తీసుకోవడం మనకి టెక్స్ట్ బుక్ లో 2 గ్రామ్స్ ఆఫ్ బేరియం క్లోరైడ్ అన్నారు 2 గ్రామ్స్ ఆఫ్ సోడియం సల్ఫేట్ అని కూడా చెప్పారు రెండో బేకర్ లోకి సోడియం సల్ఫేట్ ని తీసుకుంటున్నాం వీటికి వాటర్ ని మిక్స్ చేయాలన్నమాట మిక్స్ చేసి స్పూన్ సహాయంతో కలపాలి కలిపిన తర్వాత ఇక్కడ కొంచెం యాడ్ చేస్తున్నాను బేరియం క్లోరైడ్ అండ్ సోడియం సల్ఫేట్ బేరింగ్ క్లోరైడ్ అంటే BaCl2 సోడియం సల్ఫేట్ అంటే Na2SO4 ఇప్పుడు సోడియం సల్ఫేట్ని తీసుకొని కొనికల్ ఫ్లాస్క్లోకి వేస్తున్నాం అన్నమాట వేసిన తర్వాత ఇప్పుడు ఒక చిన్న టెస్ట్ ట్యూబ్లోకి గరాట్ సహాయ చిన్న టెస్ట్ ట్యూబ్ కాబట్టి గరాట్ సహాయంతో బేరియం క్లోరైడ్ని అందులోకి వేసుకుందాం కింద ఒరిగిపోకుండా ఉండడానికి వేసుకొని ఆ దారం కట్టిన టెస్ట్ ట్యూబ్ని జాగ్రత్తగా ఆ కొనికల్ ఫ్లాస్క్లోకి దించాలి ఒకసారి బాగా అబ్జర్వ్ చేయండి ఇలా పెట్టిన తర్వాత మనం రబ్బర్ కార్క్ సహాయంతో జాగ్రత్తగా దాన్ని క్లోజ్ చేయాలి క్లోజ్ చేసిన తర్వాత ఒక్కసారి వెయిట్ ని ఒకసారి గమనించండి అందులోకి బేరియం క్లోరైడ్ అనేది Na2SO4 లోకి పడకుండా జాగ్రత్త వహించి అప్పుడు మనం ఒక మెజర్మెంట్ చూస్తే అక్కడ పిస్టన్ చూడండి 25 పైది ఉంది కింద ఆ స్లైడ్ లాంటిది 74 దగ్గరికి ఉంది తర్వాత ఆఫ్టర్ కెమికల్ రియాక్షన్ అంటే మనం కొంచెంగా ఏం చేస్తామంటే ఆ కొనికల్ ఫ్లాస్క్ని కదపడం వలన ఆ ఫ్లాస్క్లో ఉండే టెస్ట్ ట్యూబ్లో ఉండేటటువంటి బేరియం క్లోరైడ్ అనేది సోడియం సల్ఫేట్తో రియాక్షన్ చెందుతుంది
రియాక్షన్ చెందిన తర్వాత కిందన ఒక అవక్షేపం లాంటిది ప్రెసిపిటేట్ అనేది ఏర్పడుతుంది. ఆ ప్రెసిపిటేట్ ఏర్పడిన తర్వాత కూడా మనం మెజర్మెంట్ని గమనించాలి. సీ చిల్డ్రన్, వైట్ ప్రెసిపిటేట్ అనేది ఏర్పడింది. ఇప్పుడు కూడా మెజర్మెంట్ని గమనిస్తే ఈక్వల్గా మెజర్మెంట్ అనేది రావడం జరిగింది. అంటే లా ఆఫ్ రియాక్టెంట్స్ ఈక్వల్ టు మాస్ ఆఫ్ రియాక్టెంట్స్ ఈక్వల్ టు మాస్ ఆఫ్ ప్రోడక్ట్స్. దిస్ ఈజ్ ద లా ఆఫ్ కన్జర్వేషన్ ఆఫ్ మాస్. బాగా గమనించండి, ప్రెసిపిటేట్ చూసారా వైట్ కలర్లో ఏర్పడింది. ల్యాబ్ యాక్టివిటీ అనేది పూర్తిగా మీకు అర్థమైంది కదా. ల్యాబ్ యాక్టివిటీ ద్వారా మనం ఖచ్చితంగా లా ఆఫ్ కన్జర్వేషన్ మాస్ డెఫినేషన్ మనం చెప్పగలం. అది ఎలా అంటే, మ్యాటర్ ఈజ్ నేదర్ క్రియేటెడ్ నార్ డెస్ట్రాయ్డ్ డ్యూరింగ్ ఏ కెమికల్ రియాక్షన్. అంటే ఒక కెమికల్ రియాక్షన్ జరిగేటప్పుడు ఆఫ్టర్ కెమికల్ రియాక్షన్ కానీ బిఫోర్ కెమికల్ రియాక్షన్ కానీ మ్యాటర్ అనేది క్రియేట్ చేయబడటం కానీ డెస్ట్రాయ్ మీన్స్ నాశనం చేయబడటం కానీ జరగదు. ఇట్ ఈజ్ సింప్లీ డివైడెడ్ యాజ్ మాస్ ఆఫ్ రియాక్టెంట్స్ ఈక్వల్ టు మాస్ ఆఫ్ ప్రోడక్ట్స్. దీన్నే మనం లా ఆఫ్ కన్జర్వేషన్ ఆఫ్ మాస్ అని అంటారు. నెక్స్ట్ టాపిక్ ఏంటంటే లా ఆఫ్ కాన్స్టెంట్ ప్రపోర్షన్. సో చిల్డ్రన్, నౌ సీ ద లా ఆఫ్ కాన్స్టెంట్ ప్రపోర్షన్. లా ఆఫ్ కాన్స్టెంట్ ప్రపోర్షన్ ఫ్రమ్ ద ఎక్స్పెరిమెంట్ లా ఆఫ్ కన్జర్వేషన్ ఆఫ్ మాస్, వి సా దట్ మాస్ డజ్ నాట్ చేంజ్ డ్యూరింగ్ ఏ కెమికల్ రియాక్షన్. కెమికల్ రియాక్షన్కి జరగకముందు జరిగిన తర్వాత మాస్ అనేది డిఫరెంట్ లేదని మనకి లా ఆఫ్ కాన్స్టెంట్ కన్జర్వేషన్ ఆఫ్ లా అనేది తెలియజేసింది. అయితే ఇప్పుడు లా ఆఫ్ కాన్స్టెంట్ ప్రపోర్షన్ ఏంటంటే దీని గురించి మనకి జోసెఫ్ ఫ్రాస్ట్ అనే శాస్త్రవేత్త, హీ వాజ్ 1798 and 1880 బోర్న్ అండ్ డెత్. హీ సేస్ టూ శాంపిల్స్ ఆఫ్ కాపర్ కార్బోనేట్, ఏ కాంపౌండ్ ఆఫ్ కాపర్ కార్బన్ అండ్ ఆక్సిజన్. హీ టుక్ ఏ శాంపిల్ ఫ్రమ్ నేచర్ అండ్ అనదర్ శాంపిల్ ప్రిపేర్డ్ ఇన్ ద ల్యాబ్ అండ్ డికంపోజిట్ ఇట్ కెమికల్లీ టు ఫైండ్ పర్సంటేజ్ ఆఫ్ కాపర్ కార్బన్ అండ్ ఆక్సిజన్ ఇన్ ద టూ శాంపిల్స్. ఏంటి ఎలిమెంట్స్ ఏంటమ్మా, కాపర్ కార్బన్ అండ్ ఆక్సిజన్. వీటి వెయిట్స్ని మనం వెయిట్ పర్సంటేజ్ న్యాచురల్ శాంపిల్ అండ్ సింథటిక్ శాంపిల్, అంటే ల్యాబొరేటరీలో అండ్ బయట నేచర్లో రెండిట్లో కూడా వీటిని డికంపోజిషన్ చేశారంట. ఎవరు? జోసెఫ్ ఎల్ ప్రాస్ట్ చేసేటప్పుడు కాపర్ వెయిట్ నేచురల్లో 51.35 అండ్ సింథటిక్ శాంపిల్ కూడా 51.35 వచ్చిందంట. నెక్స్ట్ కార్బన్ వెయిట్ 38.91 అండ్ సింథటిక్ శాంపిల్ యాజ్ ఇట్ ఈస్గా 38.91. నెక్స్ట్ ఆక్సిజన్ శాంపిల్ న్యాచురల్గా 9.74 అండ్ ఆఫ్టర్ కెమికల్ రియాక్షన్ సింథటిక్ శాంపిల్ ఈజ్ 9.74. ఇలా ఈక్వల్ రేషియోలో మనకి వెయిట్స్ అనేది రావటం వల్ల జోసెఫ్ ఎల్ ఫ్రాస్ట్ గారు లా ఆఫ్ కాన్స్టెంట్ ప్రపోర్షన్కి పునాది వేశారన్నమాట. అయితే
Based on his experiments, Frost put forward the law of constant proportion. It is states a given chemical substance always contains the same elements combined in a fixed proportion by mass. This means that the relative proportion of elements in a compound is independent of the source of method of preparation. Ante oka copper carbonate ni manam decomposition jarigetappudu copper carbon and oxygen release ainappudu weights anevi natural la ela unnayo synthetic samples kuda same proportion lo vachayanta. Alage ikkada manaki laboratory lo test chesetappudu evaithe suppose copper 2% unte after decomposition copper kuda same percentage anedi undi ante proportion anedi 1 1 unte ikkada kuda 1 e untundi idi 2 unte copper idi carbon 2 unte ikkada kuda 2:2 nishpatti lo raavadam ane jarugundi proportion ante enti nishpatti kada aithe oxygen 3% unnad ankonde ikkada kuda oxygen 3% రావడం అనేది జరుగుతుంది. అంటే మనం ఇక్కడ కెమికల్ రియాక్షన్ని మనం బ్యాలెన్సింగ్ చేస్తే ఈక్వల్గా వస్తుంది. ఓకే, డిడ్ యూ అండర్స్టాండ్ ద చిల్డ్రన్? లా ఆఫ్ కాన్స్టెంట్ ప్రొపర్షన్. నెక్స్ట్, అయితే ఒక మ్యాటర్లో అసలు ఏంటి, బై ఎర్లియర్ 19th century, the scientists knew some law governing chemical reactions. Why are these laws valid? Why cannot the elements combine in any arbitrary proportion? Many scientists tried to give appropriate explanation. The English school teacher John Dalton. He was John Dalton. So children, John Dalton, he is the John Dalton proposed the basic theory about the nature of matter. Dalton reasoned his proposals as mentioned below. Children, see the scientist John Dalton. Dalton's atomic theory ని బట్టి ఆల్ మ్యాటర్ ఈజ్ మేడప్ ఆఫ్ వెరీ టీనీ పార్టికల్స్ కాల్డ్ ఆటమ్స్. మ్యాటర్ అనేది వెరీ టీనీ పార్టికల్స్తో ఏర్పడుతుంది, వాటిని ఆటమ్స్ అంటారు. అలాగే ఆటమ్స్ ఆర్ ఇండివిజువల్ పార్టికల్స్ విచ్ కెనాట్ బి క్రియేటెడ్ ఆర్ డెస్ట్రాయిడ్ ఇన్ ఏ కెమికల్ రియాక్షన్. ఆఫ్టర్ కెమికల్ రియాక్షన్ ఆటమ్స్ అనేవి క్రియేట్ చేయబడ్డం కానీ డెస్ట్రాయ్ చేయబడ్డం కానీ జరగదు. అలాగే ఆటమ్స్ ఆఫ్ ఏ గివెన్ ఎలిమెంట్స్ ఆర్ ఐడెంటికల్ ఇన్ మాస్ అండ్ కెమికల్ ప్రాపర్టీస్. ప్రతి ఆటమ్కి ఐడెంటికల్ మాస్ అండ్ కెమికల్ ప్రాపర్టీస్ ఉంటాయి. అలాగే ఆటమ్స్ ఆఫ్ డిఫరెంట్ ఎలిమెంట్స్ డిఫరెంట్ మాసెస్ అండ్ కెమికల్ ప్రాపర్టీస్. ప్రతి కెమికల్ కాంపౌండ్కి డిఫరెంట్ మాసెస్, డిఫరెంట్ ప్రాపర్టీస్ ఉంటాయని తెలియజేశారు. థియరీ ప్రకారం ఏంటంటే, వెన్ ఆటమ్స్ ఆఫ్ డిఫరెంట్ ఎలిమెంట్స్ కంపేర్స్ ఇన్ డిఫరెంట్ హోల్ నెంబర్స్ ఆఫ్ రేషియో దే ఫ్రమ్ డిఫరెంట్ కాంపౌండ్స్. దట్స్ మీన్స్ ఇప్పుడు కార్బన్ మోనాక్సైడ్, దిస్ ఈజ్ ద కార్బన్ డయాక్సైడ్, దిస్ ఈజ్ ద ఆక్సిజన్, దిస్ ఈజ్ ద ఓజోన్. అంటే ఇక్కడ కార్బన్ 1:2, అలాగే ఆక్సిజన్ 1:1 రేషియోలో ఉంది. కార్బన్
మోనాక్సైడ్ అయింది. ఇక్కడ కార్బన్ 1:1 ఉంటే ఆక్సిజన్ 2:2 ఉంది. 1:2 రేషియోలో ఉండేటప్పుడు ఇది కార్బన్ డైఆక్సైడ్. దిస్ వన్ ఆల్సో ఆక్సిజన్. దిస్ ఈజ్ ద ఓజోన్. ఓజోన్, దిస్ ఈజ్ ద ఓజోన్. అయితే ఇక్కడ మనకు తీసుకునేటటువంటి ఐటెం తాలూకా రేషియోస్ బట్టి వాటి తాలూకా నేమ్స్ అలాగే వాటి తాలూకా ప్రాపర్టీస్ కూడా మారిపోతూ ఉన్నాయని తెలియజేశారు అన్నమాట. ఎవరు? డాల్టన్స్ అటామిక్ థియరీ. ఓకే, డిడ్ యూ అండర్స్టాండ్ ద చిల్డ్రన్? డాల్టన్స్ అటామిక్ థియరీ. నెక్స్ట్, సో నెక్స్ట్ టాపిక్ ఇస్ ఆటమ్స్ అండ్ మాలిక్యూల్స్. వాట్ ఈస్ ఆటమ్? ఇట్ ఈస్ డిఫైన్డ్ యాజ్ ద బేసిక్ బిల్డింగ్ బ్లాక్స్ ఆఫ్ మ్యాటర్. బేసిక్ బిల్డింగ్ ఆఫ్ బ్లాక్స్ ఆఫ్ మ్యాటర్. ఒక మ్యాటర్ మనం తీసుకుంటే, ఇది ఒక మ్యాటర్ అనుకుంటే, ఈ మ్యాటర్ అనేది ఫామ్ అవ్వాలి అంటే, సపోజ్ మ్యాటర్ అంటే ఏంటి, ఏదైనా ఒక పదార్థం, ఒక బుక్ అవ్వచ్చు, మన ఇంకేస్ మనం అవ్వచ్చు, ఒక బోర్డ్ అవ్వచ్చు. ఈ బోర్డ్ అంతా ఏర్పడాలి అంటే బిల్డింగ్ బ్లాక్స్ ఎవరు? ఆటమ్స్ అనమాట. చిన్న చిన్న ఆటమ్స్ అన్ని దగ్గరగా చేరితే అది ఒక ఆటమ్ అనేది, అది ఒక మ్యాటర్ అనేది అవుతుంది అనమాట. ఇట్ ఈస్ ద డిఫైన్డ్ యాజ్ ద బేసిక్ బిల్డింగ్ బ్లాక్స్ ఆఫ్ మ్యాటర్. ఇట్ ఈస్ ద స్మాలెస్ట్ కన్స్టిట్యూయెంట్ యూనిట్ ఆఫ్ మ్యాటర్ దట్ పొసెసెస్ ద ప్రాపర్టీస్ ఆఫ్ ద కెమికల్ ఎలిమెంట్. అంటే అది దాన్ని ఎలా తెలియజేస్తారంటే, ఆటమ్ని ఒక ఎలిమెంట్ ద్వారా తెలియజేస్తారు. ఫర్ ఎగ్జాంపుల్ హైడ్రోజన్. హైడ్రోజన్ తీసుకుంటే దాన్ని హెచ్తో డినోట్ చేస్తాం కదా, అది హెచ్ అనేది ఏమవుతుందంటే 1 ఆటమ్ అనేది అవుతుంది. అర్థమైన అమ్మాయిలు, ఆటమ్ అంటే ఎలిమెంట్ ఏమైతే ఏదైతే ఉందో అది ఒక ఆటమ్ అవుతుంది. ఇప్పుడు ఆక్సిజన్ ఉందనుకోండి, ఆక్సిజన్ అంటే ఓ, ఓ అంటే అదొక ఆటమ్ అవుతుంది. నెక్స్ట్, ఈ ఆటమ్స్ అన్నీ కూడా ఒకదానికొకటి దగ్గర దగ్గరగా చేరినప్పుడే మ్యాటర్ అనేది ఫామ్ అవుతుంది. నెక్స్ట్ వన్ మాలిక్యూల్స్. మాలిక్యూల్స్ మీన్స్ ఆటమ్ కెన్ బాండ్ టుగెదర్ ఇన్ గ్రూప్స్ ఆఫ్ అండ్ ఫామ్ ఏ మాలిక్యూల్. అంటే ఆటమ్స్ అన్నీ కూడా ఒక గ్రూప్గా, ఇప్పుడు సపోజ్ మిమ్మల్ని గ్రూప్ చేస్తాం కదా, చేసేటప్పుడు ఫస్ట్ విడివిడిగా కూర్చుంటారు, తర్వాత ఇద్దరేసి బ్యాచ్ చేస్తారా, ముగ్గురేసి బ్యాచ్ చేసి కూర్చున్నారు అనుకుంటారు, అది ఒక మాలిక్యూల్ అనేది అవుతుంది. అంటే ఇది ఏ గ్రూప్? మాలిక్యూల్. విడివిడిగా ఉండేటప్పుడు ఆటమ్స్ అంటారు. అలా ఆటమ్స్ కెన్ బాండ్ టుగెదర్ ఇంటూ గ్రూప్స్ అండ్ ఫామ్ ఏ మాలిక్యూల్. అందులో చదివిన వారు ఉండొచ్చు, చదవలేని వారు ఉండొచ్చు. సపోజ్ మనం ఎగ్జాంపుల్గా తీసుకుంటే హైడ్రోజన్, హైడ్రోజన్ కలిస్తే మనకి ఇక్కడ H2 మాలిక్యూల్ అనేది ఏర్పడుతుంది. H2 మాలిక్యూల్ ఏర్పడేటప్పుడు వీళ్ళిద్దరూ ఏ గ్రూప్ వాళ్ళు అనుకోండి, వాళ్ళిద్దరూ కలిపి ఒక మాలిక్యూల్ అనేది ఏర్పడుతుంది. ఇక్కడ మన డెఫినేషన్ వల్లే ఉంది, ఇట్ ఈస్ ద స్మాలెస్ట్ కన్స్టిట్యూయెంట్ యూనిట్ ఆఫ్ మ్యాటర్ దట్ ఆటమ్స్ కెన్ బాండ్ టుగెదర్ ఇంటూ గ్రూప్స్, గ్రూప్గా ఫామ్ అయింది, ఒక మాలిక్యూల్ ఏర్పడింది. ఇక్కడ ఏమైంది, ఇక్కడ 2H అనమాట, అంటే H+H. ఇద్దరు చదివే వాళ్ళు, ఒక ఓ అనుకోండి, ఒక చదివిన వాళ్ళు, ఎగ్జాంపుల్గా చెప్తున్నారు, H+O. అంటే మొత్తం ఇక్కడ 3 మెంబర్స్ గ్రూప్గా ఏర్పడి ఒక వాటర్ మాలిక్యూల్ అనేది ఏర్పడుతుంది అనమాట. దాన్నే మనం అక్కడ కాంపౌండ్ కింద చెప్తామంట. అంటే ఒక వాటర్ మాలిక్యూల్ ఏర్పడాలంటే ఖచ్చితంగా ఆ ఆటమ్స్ అనేవి గ్రూప్గా ఫామ్ అవ్వాలి. అర్థమైందమ్మా? ఆటమ్కి మాలిక్యూల్కి తేడా తెలిసిందా? వై డూ వి నేమ్ ఎలిమెంట్స్? సో చిల్డ్రన్, మనకి బంగారం గురించి తెలుసు కదమ్మా. మనం మన ఇండియన్ లాంగ్వేజ్లో గోల్డ్ అని పిలుస్తాం. దానికే మనకి పీరియాడిక్ టేబుల్లో ఆరం అనే నేమ్తో ఉంటుంది. అయితే డూ యూ నో వాట్ గోల్డ్ ఈజ్ కాల్డ్ ఇన్ యువర్ లాంగ్వేజ్? మన లాంగ్వేజ్లో గోల్డ్ అయితే, ఇండియన్ లాంగ్వేజ్ అయితే గోల్డ్ అని పిలుస్తాం. బట్ ఇన్ అదర్ లాంగ్వేజ్ ఇట్ వుడ్ హ్యావ్ యూర్ డిఫరెంట్ నేమ్. దేర్ ఆర్ సో మెనీ లాంగ్వేజెస్ ఇన్ ద వరల్డ్ దట్ ఇట్ ఈస్ నాట్ పాసిబుల్ టు నో ద డిఫరెంట్ నేమ్స్ ఆఫ్ ఈచ్ ఎలిమెంట్ ఇన్ డిఫరెంట్ లాంగ్వేజెస్.
To help scientists communicate without confusion, we must have one name for each element that is accepted by everyone. That is the Latin name. ఈ లాటిన్ నేమ్ని ఆధారంగా చేసుకొని మనకి కొన్ని ఎలిమెంట్స్కి నేమ్స్ అనేది ఇవ్వడం జరిగింది. అది అన్ని దేశాలు కూడా ఈ లాటిన్ నేమ్తో ఆ ఎలిమెంట్ని పిలవగానే అందరికీ కూడా అర్థమయ్యేటట్లుగా సైంటిస్టులు లాటిన్ నేమ్ ఒక్కొక్క ఎలిమెంట్కి ఇవ్వడం అనేది జరిగింది. అలాగే మీకు తెలుసు జాన్ Berzelius, he suggested that initial letter of an element from its name in English written in capitals should be the symbol of that element. Example, oxygen for O and hydrogen for H and so on. అంటే ఫస్ట్ లెటర్ ఏదైతే ఉందో ఆక్సిజన్లో ఫస్ట్ లెటర్ ఓని కాస్త ఓ కింద తీసుకున్నారు, అలాగే హైడ్రోజన్లో హెచ్ని ఫస్ట్ లెటర్ కింద తీసుకొని ఈ ఎలిమెంట్కి ఆ సింబల్ని ఇవ్వడం అనేది జరిగిందన్నమాట. అయితే మనకి హీలియం అనే ఎలిమెంట్ నేమ్ మనకి బాగా తెలుసు, ఎందుకంటే హీలియం అంటే ఫస్ట్ ద గ్యాస్ విచ్ వాజ్ ఫస్ట్ డిస్కవర్డ్ ఇన్ ద సన్. అంటే హీలియం అనే గ్యాస్ అనేది సన్లో ఫస్ట్ కనుగొనబడడం జరిగిందన్నమాట. ఏ గ్యాస్? హీలియం. ఎందుకు అనంటే ఆ గ్యాస్ అంటే గ్రీక్ నేమ్ ఆఫ్ సన్ ఈజ్ హీలియో. అందుకని హీలియో గ్రీక్ భాషలో సన్ని హీలియం అని పిలుస్తారు. అందుకే సన్లో ఫస్ట్ కనుగొన్న వాయువుకి హీలియం అనే నేమ్ని పెట్టడం జరిగింది. అలాగే సమ్ సైంటిస్ట్ ఎలిమెంట్స్ వర్ నేమ్ టు హానర్ ద సైంటిస్ట్. అంటే కొంతమంది శాస్త్రవేత్తలు వారు కనుగొన్న ఎలిమెంట్కి వారి పేర్లను కూడా పెట్టడం జరిగింది. ఫర్ ఎగ్జాంపుల్ ఐనస్టీనియం, నెక్స్ట్ ఫెర్మియం, రూదర్ఫోర్డియం, అలాగే మెండెలీవియం. వీరు కనుగొన్న ఎలిమెంట్స్కి వీరి పేర్లనే పెట్టడం జరిగింది. వీళ్ళందరూ ఎవరంటే సైంటిస్ట్. ఓకే, డిడ్ యూ అండర్స్టాండ్ ద చిల్డ్రన్? దాదాపుగా 115 ఎలిమెంట్స్ కనుగొనడం వల్ల వాటికి నేమ్స్ అనేది క్రియేట్ చేయడం కొంచెం కష్టతరమైనప్పటికీ కొన్ని వాటి యొక్క ఫస్ట్ లెటర్ని బేస్ చేసుకొని, సపోజ్ హైడ్రోజన్ హెచ్, ఫస్ట్ లెటర్ ఈజ్ హెచ్. నెక్స్ట్ ఆక్సిజన్, ద ఫస్ట్ లెటర్ ఈజ్ ఓ. నెక్స్ట్ నైట్రోజన్, ఫస్ట్ లెటర్ ఈజ్ ఎన్. అండ్ సల్ఫర్ S. Carbon is C. Carbon ki first letter C. The next calcium is Ca. Endukante carbon ko already gives C. Malli calcium kuda C ivvalam kada, andukani second letter ni base chestunnaru anamata. Alage chlorine ki chusukunte chlorine lo H silent kabatti next letter is Cl. Alage chromium lo H silent kabatti ఆర్ని సిఆర్ కింద తీసుకున్నారన్నమాట. నెక్స్ట్ బోరాన్ బి, బేరియం బిఏ, బ్రోమిన్ బిఆర్, నెక్స్ట్ బెరీలియం బిఈ అండ్ అల్యూమినియం ఏఎల్, ఐరన్ ఎఫ్ఈ, గోల్డ్ ఆర్ఎం, సోడియం ఎన్ఏ, పొటాషియం కే. అయితే ఇక్కడ అల్యూమినియం వరకు మీకు డౌట్ రాలేదు, ఎందుకంటే వాటి యొక్క ఫస్ట్ లెటర్స్ అండ్ సెకండ్ లెటర్స్ని బేస్ చేసుకొని రాసేసారు. అయితే ఇక్కడ ఐరన్, గోల్డ్, సోడియం, పొటాషియం వీటికి వచ్చేసరికి డిఫరెంట్గా ఉన్నాయంటి మేడం అని డౌట్ రావచ్చు. దానికి కారణం ఏంటంటే ఇక్కడ టేబుల్ 4 ఒకసారి చూడండి. టేబుల్ 4 చూసేటప్పుడు మీకు అక్కడ వాటి యొక్క లాటిన్ నేమ్స్ ఏంటంటే వాటిని
లాటిన్ నేమ్ అని అంటే వాటిని ఏ దేశంలోకి వెళ్ళినా కూడా ఐయుపిఎస్సి నేమ్స్ లాగా ఏ దేశంలోకి వెళ్ళినా కూడా సోడియంని మనం నేట్రియం అని అంటామన్నమాట. అంటే దాన్ని ఎన్ఏ అనే సింబల్ తోటి డినోట్ చేస్తారు. నెక్స్ట్ సిల్వర్ అర్జెంటీనం కాబట్టి ఏజీ, సిల్వర్ యొక్క లాటిన్ నేమ్ అర్జెంటీనం. అలాగే టంగ్స్టన్ లాటిన్ నేమ్ వోల్ఫ్రామ్ కాబట్టి డబ్ల్యూతో డినోట్ చేస్తారు. నెక్స్ట్ పొటాషియంకి లాటిన్ నేమ్ క్యాలియం అన్నమాట. క్యాలియం అంటే కే. నెక్స్ట్ ద ఎలిమెంట్ కాపర్, కాపర్ లాటిన్ నేమ్ ఈస్ క్యూప్రమ్, క్యూప్రమ్ అంటే సియు. నెక్స్ట్ గోల్డ్ని లాటిన్ నేమ్ ఏంటంటే ఆరం. ఇది ఏ దేశంలోకి వెళ్ళినా కూడా ఆరం అంటే ఖచ్చితంగా దాన్ని ఏమంటారంటే గోల్డ్ అంటారు. అంటే లాటిన్ నేమ్ అంటే అన్ని దేశాలు ఆమోదించిన నేమ్స్ని మనం లాటిన్ నేమ్స్ అని అంటామన్నమాట. ఈ లాటిన్ నేమ్ ఏంటంటే ఆరం గోల్డ్ని ఆరం అంటారు కాబట్టి ఏయు దాని సింబల్. నెక్స్ట్ ఐరన్ ఫెర్రం ఎఫ్ఈ, లెడ్ అంటే ప్లంబం పీ, మెర్క్యూరీ హైడ్రాజిరం కాబట్టి హెచ్జి అని డినోట్ చేస్తామన్నమాట. ఎందుకంటే సెవరల్ ఎలిమెంట్స్ హ్యావ్ మోర్ దెన్ వన్ ఆటమ్స్ ఇన్ ద స్మాలెస్ట్ కాన్స్టిట్యూంట్ పార్టికల్స్ నోన్ యాజ్ ఈచ్ మాలిక్యూల్స్ ఇన్ దీస్ ఎలిమెంట్స్ కంటెన్స్ టూ ఆర్ మోర్ ఆటమ్స్ కంబైన్ టుగెదర్ టు ఫార్మ్ ఏ మాలిక్యూల్. చిల్డ్రన్ మనం ఇప్పటి వరకు కూడా సింబల్స్ని ఏ విధంగా సైంటిస్టులు ఐడెంటిఫై చేశారనే దాని గురించి తెలుసుకున్నాం. అంటే కొన్ని దేశాలను బట్టి, కొన్ని ఫస్ట్ లెటర్స్ బట్టి, కొన్ని సెకండ్ లెటర్ ఫస్ట్ లెటర్ని బేస్ చేసుకొని, కొన్ని లాటిన్ నేమ్ బేస్ చేసుకొని ఈ 115 ఎలిమెంట్స్కి కూడా మనకి సైంటిస్ట్ నేమ్స్ అనేవి కనుగొనడం జరిగింది. ఒక్కొక్క ఎలిమెంట్కి అయితే వారు కనుగొన్న సైంటిస్ట్ నేమ్ కూడా పెట్టడం జరిగింది. మెండలీఫ్ అనే శాస్త్రవేత్త, మీకు 10th క్లాస్ చాప్టర్లో వస్తుంది పీరియాడిక్ టేబుల్లో, మెండలీఫ్ అనే సైంటిస్ట్ని బేస్ చేసుకొని మెండలీయం అనే ఒక ఎలిమెంట్ని కూడా కనుక్కున్నారన్నమాట. అయితే ఇలా ఈ విధంగా ఎలిమెంట్ తాలూకా నేమ్స్ అనేది కనుక్కున్నారు. అయితే ఎలిమెంట్ నేమ్స్ రాసేటప్పుడు ఏ విధంగా మనం వాటిని రాయాలో నేర్చుకుందాం. ఫస్ట్ అల్యూమినియం రాసేటప్పుడు మీరు మామూలుగా క్యాపిటల్ లెటర్స్ స్మాల్ లెటర్స్ రెండు కన్ఫ్యూ అదే రాసేస్తూ ఉంటారు కొంతమంది పిల్లలు. అలా రాసేటప్పుడు ఇలా రాశారనుకోండి ఏఎల్ అని చెప్పేసి, లేకపోతే ఏ విడిగా ఎల్ విడిగా రాస్తే ఇది రాంగ్ అన్నమాట. ఎందుకు అంటే ఎప్పుడైనా కూడా ఒక ఎలిమెంట్ నేమ్ రాసేటప్పుడు ఫస్ట్ లెటర్ అనేది క్యాపిటల్ లెటర్ ఉండాలి, తర్వాతది స్మాల్ లెటర్ అనేది ఉండాలన్నమాట. అలాగే కార్బన్కి రాసేటప్పుడు, ఇప్పుడు సపోజు ఇందాక మనం కార్బన్ డైఆక్సైడ్ అని రాసాం, అంటే ఎలా రాసాము, సి పెట్టాము, ఆక్సిజన్ ఓటు అని రాసామన్నమాట. అయితే ఇక్కడ ఏంటంటే ఆక్సిజన్ విడిది కార్బన్ విడిది కాబట్టి రెండు క్యాపిటల్ లెటర్ పెట్టడం జరిగింది. అది అలా కాకుండా కోబాల్ట్ అని రాసారనుకోండి, కోబాల్ట్ రాసేటప్పుడు సి క్యాపిటల్ లెటర్ ఉండాలి, ఆక్సిజన్ అనేది స్మాల్ లెటర్ ఉండాలి. అంటే ఇదంతా కూడా ఒక ఎలిమెంట్ అని అర్థం అన్నమాట. ఇలా కాంపౌండ్ రాసేటప్పుడు మాత్రం విడిగా రాయాలి. ఇలా ఎలిమెంట్ నేమ్ రాసేటప్పుడు ఫస్ట్ లెటర్ ఎప్పుడు కూడా క్యాపిటల్ లెటర్ ఉండాలి, సెకండ్ లెటర్కి స్మాల్ లెటర్ అనేది ఉండాలన్నమాట. సపోజ్ ఎగ్జాంపుల్గా క్రోమియం రాసేటప్పుడు సి, క్రోమియం అంటే ఏంటి, CHRO MIUM క్రోమియం, దిస్ ఈజ్ ద స్పెల్లింగ్ ఆఫ్ క్రోమియం. క్రోమియం రాసేటప్పుడు ఎలా రాస్తున్నారు మీరు, CHR అని రాయకూడదు, దిస్ ఈజ్ ద రాంగ్ వే. క్రోమియంలో హెచ్ సైలెంట్ కాబట్టి సి క్యాపిటల్ లెటర్ ఉండాలి, ఆర్ స్మాల్ లెటర్ అనేది ఉండాలి. అలాగే బెరీలియంకి బిగ్ లెటరు స్మాల్ లెటర్ ఈ ఉండాలన్నమాట. మళ్ళీ ఇలా రాసి బి అని రాసి బెరీలియంకి బిఈ అని రాయకూడదు, దిస్ ఈజ్ ద రాంగ్ వే. ఓకే, అలాగే క్లోరిన్ రాసేటప్పుడు సి రాస్తున్నారు, సి రాసి స్మాల్ లెటరు
ఏర్పడ్డాలన్నమాట. అంతేగాని సి అని రాసి బిగ్ లెటర్ ఎల్ అని పెట్టకూడదు. ఓకే, డిడ్ యూ అండర్స్టాండ్ ద చిల్డ్రన్? ఎలా ఎలిమెంట్స్ రాయాలనేది అర్థమైందా మీకు? ఓకే, నెక్స్ట్ అలాగే ఇంకా చూసుకుంటే మనకి మాలిక్యూల్స్ ఎలిమెంట్ నేమ్ అని అడిగారు అనుకోండి. ఎలిమెంట్ నేమ్ అంటే సపోజు హైడ్రోజన్ నేమ్ ఆర్ హైడ్రోజన్ సింబల్ అని అడిగారు అనుకోండి. ఇప్పుడు హైడ్రోజన్ అంటే హైడ్రోజన్ రాస్తా. సపోజు ఆక్సిజన్, హైడ్రోజన్ నేమ్ అంటే హెచ్ అని రాస్తారు. అలాగే హైడ్రోజన్ సింబల్ ఆర్ నేమ్ ఆర్ సింబల్ అంటే హైడ్రోజన్ రాస్తారు. ఆక్సిజన్కి అయితే ఓ రాస్తారు. సో చిల్డ్రన్, ఎలిమెంట్స్ విత్ మోర్ దెన్ వన్ ఆటమ్స్ ఇన్ దే మాలిక్యూల్స్. ఫర్ ఎగ్జాంపుల్, ఏ మాలిక్యూల్ ఆఫ్ ఆక్సిజన్ హ్యాస్ టూ ఆటమ్స్. అంటే ఒక మాలిక్యూల్ ఏర్పడాలి అంటే ఖచ్చితంగా టూ ఆటమ్స్ అనేవి ఉంటేనే ఒక మాలిక్యూల్ అవుతుంది. ఇలా ఉంటే విడిగా ఓ అని రాసామనుకోండి, దాన్ని సింబల్ ఆర్ ఎలిమెంట్ నేమ్ అని అంటామన్నమాట. ఎలిమెంట్ నేమ్ అని అంటాం. అంటే ఒక ఆటమ్ తీసుకుంటే, ఒక ఆక్సిజన్ ఆటమ్ తీసుకుంటే ఒక ఓ అవుతుంది. అదే మాలిక్యూల్ అయితే మాత్రం టూ ఆటమ్స్ ఉంటే కానీ ఒక మాలిక్యూల్ అనేది ఏర్పడదన్నమాట. అలాగే హైడ్రోజన్ తీసుకున్న టూ ఆటమ్స్ కలిస్తేనే ఒక హైడ్రోజన్ మాలిక్యూల్ అనేది ఏర్పడుతుంది. అయితే మనకి వై డిడ్ నాట్ వీ రైట్ ఇట్ యాజ్ టూ ఓ, ఇలా ఎందుకు రాయకూడదు? ఎందుకంటే ఏ ఫార్ములా ఇన్ దిస్ వే ఇండికేట్స్ టూ సెపరేట్ ఆటమ్స్ ఆఫ్ ఆక్సిజన్. అంటే ఈ ఫార్ములా అనేది టూ సెపరేట్ ఆక్సిజన్స్ అనేది ఇండికేట్ చేస్తుంది. హెన్స్ ఫస్ట్ రైట్ ద సింబల్ ఫర్ ఆక్సిజన్. ఫస్ట్ ఆక్సిజన్ సింబల్ రాసి అండ్ దెన్ రైట్ టూ యాజ్ ఏ సబ్స్క్రిప్ట్. సబ్స్క్రిప్ట్లో కిందన ఓ అనేది, కిందన టూ అనేది మనం యాడ్ చేయాలన్నమాట. ఓకేనా? సబ్స్క్రిప్ట్ నెంబర్ ఇండికేట్స్ నెంబర్ ఆఫ్ ఆటమ్స్ ఆఫ్ ఆక్సిజన్. అంటే ఈ కింద ఉండే నెంబర్ ఏంటంటే ఎన్ని ఆటమ్స్ అనేవి ఒక మాలిక్యూల్లో పాల్గొన్నాయనే దాన్ని తెలియజేస్తుంది అన్నమాట. యు మైట్ హ్యావ్ హియర్డ్ అబౌట్ ఓజోన్ గ్యాస్. ఓజోన్ గ్యాస్ అంటే దట్ మీన్స్ సింబల్ ఈజ్ ద మాలిక్యూల్ సింబల్ ఈజ్ O3. ఓకే, ద మాలిక్యూల్ డినోటెడ్ యాజ్ O3. దిస్ ఈజ్ ద ఓజోన్ గ్యాస్. O3 ఈజ్ డినోటెడ్ యాజ్ ఓజోన్ గ్యాస్. దిస్ గ్యాస్ ఈజ్ ఫౌండ్ ఇన్ లార్జ్ క్వాంటిటీ ఇన్ ద అప్పర్ లేయర్స్ ఆఫ్ ఎర్త్ అట్మాస్ఫియర్. మనం ఆకాశంలో వాతావరణంలో పైభాగానికి వెళ్తున్న కొద్దీ అట్మాస్ఫియర్లో అప్పర్ లేయర్ ఏంటంటే ఈ ఓజోన్ లేయర్. ఇట్ ప్రొటెక్ట్స్ అస్ బై షీల్డింగ్ ద ఎర్త్ ఫ్రమ్ హార్మ్ఫుల్ అల్ట్రా వైలెట్ రేస్ ఆఫ్ ద సన్. అంటే మనకి సన్ నుంచి వచ్చేటటువంటి అల్ట్రా రేస్ని నుండి ఇది ఒక పొరలాగుండి అక్కడి నుంచి ఆ రేస్ నుంచి వచ్చేటటువంటి కిరణాలని ఫిల్టర్ చేసి మనకు కావలసినటువంటి హ్యూమన్ బాడీకి కావాల్సినటువంటి రేస్ని ఫిల్టర్ చేసి ఈ ఓజోన్ లేయర్ ఫిల్టర్ చేసి మనకి పంపిస్తుందన్నమాట. ఎవ్రీ మాలిక్యూల్స్ ఆఫ్ ఓజోన్ హ్యాస్ 3 ఆటమ్స్ ఆఫ్ ఆక్సిజన్. ఓకే చిల్డ్రన్, దట్ దిస్ ఫార్ములా ఈజ్ O3. డిడ్ యూ అండర్స్టాండ్ ద చిల్డ్రన్? ఓకే చిల్డ్రన్, టుడే క్లాస్లో మొత్తం మనం 6 టాపిక్స్ కవర్ చేసేసాం. ఇప్పుడు ఏంటంటే హోంవర్క్, ఎక్స్ప్లెయిన్ ద ప్రాసెస్ అండ్ ప్రికాషన్స్ ఇన్ వెరిఫైయింగ్ లా ఆఫ్ కన్జర్వేషన్ ఆఫ్ మాస్. మనకి హోంవర్క్ అనేది మనం ఏదైతే ల్యాబ్ యాక్టివిటీ చేశామో అది మీ సొంత మాటల్లో రాయండి. అలాగే నెక్స్ట్ మీరందరూ కూడా ఒకసారి బుక్స్
పేజ్ నెంబర్ 71 పేజ్ ని ఓపెన్ చేస్తే అందులో 3-4 క్వశ్చన్స్ అండ్ 5-6 క్వశ్చన్స్ కూడా మీకు వెంటనే ఆన్సర్ చేయగలుగుతారు. ఎందుకంటే మనం సింబల్స్ ఆఫ్ ఎలిమెంట్ నేర్చుకున్నాం కదా, దాని ద్వారా ఏ విధంగా మనం ఎలిమెంట్స్ తర్వాత నేమ్స్ ఎలా రాయాలి, ఎందుకు క్యాపిటల్ లెటర్ పెట్టాలి అని అవన్నీ నేర్చుకున్నాం కదా, వాటి మీద ఈ 3-4-5-6 క్వశ్చన్స్ ఉన్నాయి, వీటిని కూడా ఆన్సర్ చేసి మీరు వాట్సాప్ గ్రూప్లో సెండ్ చేయగలరు. ఓకే, ఇది అండర్స్టాండ్ చూడండి. థ్యాంక్ యూ.